తిప్పు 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 కట్టేసి తిప్పనా కట్టేసి తిప్పు అట్లే కట్టేసి తిప్పి ఇదంతా నీట్గా చెయ్యి. తిప్పు తిప్పు ఏంటంటే జగ్గులు కాదు ఏం చేస్తారు మీరు వచ్చి పొద్దున్నే జగ్గులు కోరు ఉండేవాళ్ళు ఏమను ఫస్ట్ ఉండేవాళ్ళు ఏమను మీరు నెట్లోకి వచ్చేస్తారు చూడండి. మీ యూట్యూబ్లో చూసుకోండి మీరు వచ్చేస్తారు. నిజమా మా సార్ ఊరికే ఉండడు పెట్టేస్తాడు మొత్తం. ఆల్రెడీ నాకు పెట్టానా లేదా ఆల్రెడీ మన తోట యూట్యూబ్లో చూసుకోండి మీరంతా. యూట్యూబ్ లింక్లో ఉంది. ఓ పారేద్దు నీళ్ళు పక్కన పెట్టుకో. కడుగు తీసుకో నించే తీసుకోవాలా టక తీసుకోవాలా ఫాస్ట్. ఎంత ఫాస్ట్ అయితే అంత త్వరగా అయిపోతుంది. అన్నం తినే లోపల బిట్ అయిపోతుంది. అక్క ఒక ముక్కలు చెక్ పోసేయండి అక్క ఓతాకి పోసేయండి. రాపా ఇక్కడ ముగ్గురు అక్కడ ముగ్గురు పండమ్మా. కానీ రాపా మీతో అంతా మొయ్యాల. పోసుకోమ్మా రాండి ఎయ్యమ్మా యారు ముట్టరేదో ఏనో ఫుల్ తీసుకోవాలి. అర్థం తీసుకోదు నీ సరిపోతుంది. అట్లా పోసేయి అట్లా పోయమ్మా పోయి. యాడ్ నీళ్ళు వస్తా ఉంటే ఆడ పోయాలా పోయమ్మా పోయి ఫుల్గా పోయాలా. ముక్కలు చెప్తే పోసేయండి ఇడొద్దండి. ఏమ్మా ఊతో పోస్తున్నావు 2 తాళ్ళు పోయాలా నువ్వు ఊతో పోస్తున్నావు. పోసుకో ముక్కలు చెక్ తీసుకో. నీళ్ళు ఎత్తరండి పోయమ్మా అట్లా పోసాయి. ముక్కలు చెక్ పోయండి. పోయాలా రమ్మా పోసుకోమ్మా. ఆడ పడతా చూడ. ముక్కలు చెక్కు అర్థం కాదు. ముక్కలు చెక్కు పోయమ్మా రాళ్ళ ఎదురు పదరు తీసుకోండి. టక్ అక్కడోళ్ళు అక్కడే ఇక్కడోళ్ళు ఇక్కడే. ఇంకమ్మా ఇట్లా నీళ్ళు దుంకేతో ఇట్లా నీళ్ళు దుంకుతున్నాయి అట్లా చోట పోయిలా తొందరగా. అది ముందు పోసే చెక్కలేమ్మా. అది ఇచ్చేకి లేదు అది. ఇంకమ్మా ఇడిపోయమ్మా ఇదిగమ్మా అడిపోయి అట్లా ఫుల్గా తీసుకో మీరు జగ్గులో ముక్కలు నీది ఫుల్ అమ్మా. చెట్టు కాడ అవతలు 2 యూతులు 2 పోయిలా